বরাবরই মাতর জাগা ছাড়ি দেও। টিউবওয়েল আইলে এমনে তো দিমু আনিয়া। আজকে আইছি অইন্য কামে বা। কিতা বা মেম্বার বেটা, কুনু সমস্যা নি? সমস্যা নায় নি গো মাই, দেখো তুমার ফুয়া কুনু অনো ধরা খাইলিছো। হুনলায় নি সরকুমর ফুড়ির মাত, জানে কর ফুয়ার বউ অইয়া ঠেকি গেছে, ফুড়ি মনে করিয়া মাথা দুই ভাগ করি ফালাই দিতা। মেম্বার হয়তো আমার কাছে অইন্য কুনু কামে আইছো। হয়তো বয়স্ক ভাতা উতাত নাম তুলতা খাতার মাঝে, কারণ আমার বয়স তো কম অইছে না। পাকিস্তান পিরিয়ডো তো আমি আনসার কমান্ডার আছলাম, অউ হিসাবে বেটা হিসাব করি আইছো। বয়স্ক ভাতা নায় বা, তুমার বয়স আর কতদিন অইছে? আইছি যে দরকারে, তুমার ফুয়া কটাই চাচার পিছে লাগছে, বেটারে চুর বানাইতো। বেটা কিন্তু বালা মানুষ। মেম্বার, কটাই মিয়ারে বালা মানুষ কইয়া সার্টিফিকেট একবারে সিল-উল মারিয়া দিলাইরা। তার মানে কইতা চাইরা আমার ফুয়া চুর, চুর নায় নি? প্রত্যেক দিন যে সিতাইর দোকান থাকি 600 থাকি 700 টেকা চুরি অয়, ইগুন কে নেয়, কে নেয়? কটাই মিয়ায় নেয়। এরে, তুমি চুপ করো, হাছাখান কইয়া দিতাম নি। কুনু লাভ নাই গো মাই, বুঝছো নি? তারা বাপ ফুতর মুখর জুরে সারা বিশ্ব জয় করিলায় তারা। যা বুঝার বুঝিলিছি বাবা। আস্তা ওয়ার্ডর মেম্বারি করলাম, আর হাওয়া খাইয়া বড় অইছি না। ফুয়ারে সামলাই নিও, আনা বড় বিপদ অইবো। ইস রে, খালি বিপদ কুল। যা রে বেটা, আজকে আমার আত থাকিন বাঁচি গেল, আর নাইলে আনসার কমান্ডারর আত থাকিন বাঁচার কুনু কথা আছিল না। সাবেক আনসার কমান্ডার মদরিছ, খালি তিরিনর তিরি রাইফেল দিয়া গুলিয়ে 18গু পাঞ্জাবি মারছিল পাকিস্তান পিরিয়ডো। ইতার রেকর্ড আছে, বুঝছো নি? জুর যার আব্বা, মুল্লুক তার নায়। এ তে কার, তুমার নি? এ যাও, ঘরো যাও, ঘরো যাও কইছি। বালা নায়, না, খালি ফুয়ার বউ এক কি গেছে, আমি দেখাই যাচ্ছি না, না, তো খালি ফুয়ার বউ না, লগে তো আমার ঘরর তো, ঘরর শত্রু নিচো। না, আমি বালা অইছি, তা সততার সহিত। বাপ রে বাপ, সততার ঘরর সততা, হে, উপাস মরলে কেউ দেখবো নি? সালাম আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। ও কটাই ভাই, কান্দো না কিতা? চউখ দেখি লাল লাগে। না, এলার্জি মনে অইছে তো, এর লাগি চউখ একটু লাল অই গেছে। কথা লুকাইও না কটাই ভাই, তুমার চউখে প্রমাণ করের তুমি যে কান্দিরায়। আইজ আমার সততার পুরস্কার পাইছি রে ভাই ইন্তাজ আলী। কিতা অইছে কটাই ভাই, একটু খুলিয়া কও চাই। কিতা কইতাম আমজাদ ভাই, আইজ আমারে আক্কেল আলী চুর সাব্যস্ত করিয়া দোকান থাকি বার করি দিলাইলো। ওবা, তুমারে চুর সাব্যস্ত করলো কিলা? আতে নাতে ধরছে নি? কত টেকার ধরা খাইছো কটাই ভাই? 1200 টেকা রে ভাই, কিন্তু আল্লার কসম আমজাদ মিয়া, ই 1200 টেকা আমার পকেটো আইলো কিলা আমি নিজেও জানি না। ইন্তাজ আলী, আমার মনে অর তারা বাপ পুতে চক্রান্ত কইরা তানরে আউট করছে। মনো অইতো কেনে বা? কথা তো হাছা। মদরিছে কিতা কইছিল মনো আছিল নি? হুনো আমজাদ মিয়া, মনে মনে নিয়ত করছি, গাঁও ছাড়ি দিমু।